동생이랑 저는 시장 가는 게 너무 좋아요. 우리만 놀 수 있는 행복 놀이터가 있으니까요. 할머니랑 시장에 가면 너무 행복해요. 친구들이랑 장난감도 가지고 놀고 진짜 신나요. 이제 대림시장에서 즐거움과 행복을 담으세요. 부모들의 휴식 공간, 아이들의 행복 공간. 대림시장에는 아이조와 돌봄 나눔터가 있습니다. 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.